행복 한영훈 나는 당신을 사랑하고 당신의 행복을 사랑하니 행복 한영훈 나는 온 세상 사람이 당신을 사랑하고 당신의 행복을 사랑하기를 바랍니다 그러나 정말로 당신을 사랑하는 사람이 있다면 나는 그 사람을 미워하겠습니다 그 사람을 미워하는 것은 당신을 사랑하는 마음의 한 부분입니다 그러므로 그 사람을 미워하는 고통도 나에게는 행복입니다 만일 온 세상 사람이 당신을 미워한다면 나는 그 사람을 얼마나 미워하겠습니까 만일 온 세상 사람이 당신을 사랑하지도 않고 미워하지도 않는다면 그것은 나의 일생에 견딜 수 없는 불행입니다 만일 온 세상 사람이 당신을 사랑하고자 하여 나를 미워한다면 나의 행복은 더 클 수가 없습니다 그것은 모든 사람이 나를 미워하는 만일 온 안의 도망가니 기쁠수록 나의 당신을 사랑하는 행복의 백두산이 높아지는 까닭입니다 아멘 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 아멘